อยากกิน โอ้ย เอามาให้หน่อยเด้อ ไม่อยากกินอะไร เอามาให้หน่อยเด้อ อยากกินแม่น้องบัว ฟันไม่ดี เดี๋ยวโยกพร้อมกันสี่ซี่ กินอะไรก็ไม่ค่อยถนัด เว้าเรื่องน้องวัวพี่น้องคะ น้องสาวเพิ่นจะเอามาให้ เพิ่นไปอยู่ใต้พุ้น เพิ่นไปอยู่ใต้ เพิ่นอันวัวเนาะ วัวธรรมดาเนาะ มันแซ่บเนาะ วัวนั่นนะ วัวกี้หั้นนะ เขาฮ้องวัวกี้เนาะ วัวแดงหั้นนะ วัวพื้นบ้านเฮาหั้นนะ โอ้ย มันหากินยากได้พี่น้องคะ แซ่บ มาตึกบ่อนพ่อใหญ่อยู่ นั่งคุยกับป้า นั่งคุยกับป้าแม่นั้น แม่ของน้องหญิง น้องหญิงเขาจะเอาไอ้น้องวัวมาให้ มาแต่นู่นน่ะ มาแต่ใต้นู่นน่ะ คนใต้เขาไม่กินกัน เออ คนใต้เขาเจ้ากินบ่เป็นพี่น้องค่ะ เขาเจ้าอันบ่กินบ่เป็น ป๊าด แพงคือทองคำนี่ โลนึงเท่าไหร่ โลนึงตั้ง 300 ไปซื้ออยู่บ้านเฮา ขนาดโล 300 ยังบ่มีบ่อนซื้อเนาะพี่น้องเนาะ น้องงัวเนาะ ตลาดปากน้ำเนี่ยโล 400-500 อุ้ย มันไม่อร่อยเด้ป้า เออ มันคาท้อง มันไม่ได้ออกเอง เออ มันเป็นน้องในท้อง แล้วมันเป็นน้องวัวพันธุ์ มันไม่อร่อย มันเหม็นคาว ร้านขายเนื้อ มันเหม็นคาว มันไม่เหมือนไอ้นี่เด้ มันไม่เหมือนวัวนี่เด้ มันออกเอง มันไม่เหมือนวัวไอ้ มัน ปีหนึ่งนะ มันไม่คลอด ท้องเป็นปีเลยนะ มันบ่คืองัวน้อยเฮานะ งัวธรรมชาติอันนี้นะ ที่ว่าไอ้กอบเจ้ามาเนี่ย มันเป็นวัวธรรมชาติ มันเป็นวัวแดง มันแซ่บ เขาไม่ได้เลี้ยงฟาร์ม แม่น มันเป็นวัวพื้นบ้าน เขาฮ้องวัวกี้ เขาปล่อยไว้ตามภูตามเขาตามป่า มันหากินเอง เขาฮ้องวัวกี้ วัวพื้นบ้านเฮา วัวโบราณโบราณนี่ วัวนี่แซ่บ เขาซื้อในตลาดหั้น มันเป็นน้องในท้องแด่ แล้วมันก็เป็นงัวพันธุ์ตัวใหญ่ๆนะหั้น มันบ่แซ่บ มันเหม็นคาว มันเหม็นคาว มันแบบ โอ้ย ตอนนั้นไปตลาดลาวตอนกลับบ้านนะ มากินต้มสดๆเนาะพี่น้องเนาะ ซั่ว ไปซื้อตลาดลาว มันข้ามมาฝั่งไทย อู้ ซื้อมานะ อู้ มันใหญ่อะ มันเป็นน้องช้างหรือน้องวัว มันไม่อร่อยเลย ลูกกระสามันส่ำกำปั้นนี่ อันนั้นเป็นวัวพันธุ์ตัวใหญ่ๆเนาะพี่น้องค่ะ มันบ่แซ่บเด้ เขาเลี้ยงฟาร์มวัวพันธุ์วัว แม่น ตัวใหญ่ มันบ่คืองัวเฮาเลี้ยงธรรมชาติ เว้าพื้นน้องงัว เว้าพื้นอยากกินน้องงัวพี่น้องค่ะ เว้าอยู่นี่หั้นบ่แม่นเว้าเรื่องหยังเด้ เว้าพื้นอยากกินน้องงัว น้องงัวเฮาไปซื้อหั้นอยู่ตลาด อันตลาดคลองเตยนี่ก็มี อยู่ตลาดคลองเตยนี่ก็มี แต่ว่ามันเป็นวัวพันธุ์หั้นแหม วัวพันธุ์ตัวใหญ่ๆ ยายน้อยเคยซื้อมากินละโลละ 300 มันบ่แซ่บ มันเหม็นคาว เฮาเอามาซั่วนี่ อู้ เฮาสิต้มดีส่ำใดก็อย่า เฮาสิใส่ผักหลายปานใดก็อย่า มันเหม็นคาว มันบ่คือวัวธรรมชาติบ้านนอกเฮาเด้ เป็นดงเลยนะ เออ นั่นแหละ เดี๋ยวหนูจะอ่อม เดี๋ยวหนูจะซั่วให้กิน ซื้อผักแพวมาใส่ ต้นหอม ต้นหอม ผักแพว หอมเป๋ ผักอีเลิศ ผักอีเลิศของคู่กันนั่นแหละ ใส่ต้นหอม ใส่ อุ้ย ใส่หลายๆ ผักหลายๆ เว้ามาแล้วอยากกินพี่น้องค่ะ ถ้ากินอยู่เด้อ ถ้ากินอยู่เด้อ เอามาให้เอื้อยเด้อ คันบ่ได้น้องงัวมาห้ามมาเด้ คันมานะ เดี๋ยวสิตีให้กลับบ่อนเก่าเลย เดี๋ยวสิจ่ายค่ารถให้ดอก หิ้วมาให้แด่ อยากกิน ถ้าสมมุติว่าน้องมันบ่ใหญ่ก็อัน มีหลายก็เอามาโลด โอ้ย มันออกแล้ว ออกไล่ๆ อัดใส่ช่องฟรีซไว้ แล้วก็เวลาเฮามา เฮาก็เอาใส่แบบว่าใส่ลังโฟมน้อยๆ แล้วก็ปิด แล้วก็มาฮอดพี้ก็สิพอดี เออ ไล่ๆกัน เอามาให้กินแด่ อย่าบอกได้ว่ามาบ่ได้ หั้นถ้ากินอยู่ได้นี่ อยากกินซั่วน้องงัว แค่นี้แหละ ถ้าบ่ได้น้องงัวห้ามมาเด้อ